이게 저절로 자꾸 이게 저절로 이렇게 자꾸 열리죠. 저절로 닫히죠. 불편하셨죠? 이렇게 열어놨는데 이렇게 됐었죠? 말씀하셔야 돼요. 네. 불편했죠? 네. 다 자세. 끼고 하나, 둘, 셋. 자, 짜주세요. 3초. 어때요? 오, 완벽합니다. 3초죠. 3초. 네. 자, 오케이. 자, 지금 보시면 이제 무따공 자석경 좀 설치하니까 이제 안 나오고 여기도 그죠? 안 나오죠? 뒤에 짐이 있어도 괜찮고 벽 뚫지 않아도 되고 요게 요 자석이거든요. 요게 살